శ్రీ చౌడేశ్వరీదేవి మాంత్రిక జ్యోతిష్యాలయం ప్రముఖ జ్యోతిష్యులు కాళికాదేవి ఆరాధకులు ప్రధాన తాంత్రిక శ్రీ ఎంకే శాస్త్రి గారు. స్త్రీ పురుష వశీకరణం 100% గ్యారంటీ. మీకెటువంటి సమస్యలు ఉన్నా కాళికా దైవశక్తి పూజల ద్వారా పరిహారం చేయగలరు. ఫోన్ నంబర్ 9481312761. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ఛానల్. జలుబు దగ్గుతో బాధపడుతున్నారా? ముక్కు పట్టేసి శ్వాస తీసుకోవడం కష్టమవుతుందా? జలుబు దగ్గు వచ్చిందంటే చాలు వెంటనే జ్వరం కూడా వచ్చేస్తుంది కదా. కడుపంతా భారంగా చిరాగ్గా ఉంటుంది. వీటితో పాటు తలనొప్పి అదనంగా బాధిస్తూ ఉంటుంది. దేశవ్యాప్తంగా ఉష్ణోగ్రతలు నెమ్మదిగా పడిపోతున్నాయి. దీనివల్ల చలి తీవ్రత ఎక్కువైపోతుంది. వీటికి తోడు వర్షాలు కూడా అడపా పడుతూ ఉండడంతో జలుబులు జ్వరాలు ఎక్కువయ్యాయి. జలుబు, దగ్గు, గొంతు నొప్పి, శ్వాస సంబంధిత వ్యాధులతో పాటు జ్వరం బారిన కూడా పడుతున్నారు. ఇవి తగ్గడం కోసం చాలా మంది మెడికల్ షాప్ లో దొరికే మందులను తెగ వాడేస్తున్నారు. అయితే ఇలా ప్రతి చిన్నదానికి మందులు వాడుతూ ఉంటే సహజంగా మన శరీరంలో ఉండే ఇమ్యూనిటీ పవర్ కూడా నెమ్మదిగా తగ్గిపోతుంది. కాబట్టి వాటిని వాడడం అంత మంచిది కాదని ప్రకృతి వైద్యులు హెచ్చరిస్తున్నారు. న్యాచురల్ గా వచ్చే వాటిని న్యాచురల్ వస్తువులతోనే నయం చేసుకోవాలి అని చెప్తున్నారు. వంటింట్లో నిత్యం వాడే మసాలా దినుసులు అల్లం, వెల్లుల్లి, తేనె, లవంగాలు, మిరియాలు వంటివి మనకు వచ్చే చిన్న జబ్బులను తగ్గించడమే కాదు, రోగ నిరోధక శక్తిని కూడా పెంచుతుంది. వీటి వల్ల చక్కని ఆరోగ్యం మన సొంతం అవుతుంది అంటున్నారు. ఇక మన భారతీయ సంస్కృతిలో ఆయుర్వేదానికి ఉన్న ప్రత్యేకత మరి ఏ వైద్యానికి కూడా లేదు. ఎంతటి కఠినమైన జబ్బునైనా ప్రకృతిలో లభించే మూలికలతో ఇట్టే నయం చేసేసుకోవచ్చు. శరీరానికి వేడి చేసినప్పుడు మాత్రమే శరీరం నుంచి సి విటమిన్ బయటకు వెళ్ళిపోతుంది. కాబట్టి జలుబు, దగ్గు, జ్వరం వంటివి మన బాడీని అటాక్ చేస్తాయి. అదే మనం గనక సి విటమిన్ తిరిగి మన శరీరంలో నింపుకుంటే చాలు, వెంటనే దగ్గు, జలుబు తగ్గిపోతాయి. ఇది చాలా సింపుల్ లాజిక్ కదా. సో ఫ్రెండ్స్, ఈ రోజు మనం ఈ వీడియోలో మన బాడీలో వైటమిన్ సిని పెంచి మన ఆరోగ్యాన్ని మెరుగుపరిచి ఒక అద్భుతమైన ఎనర్జీ డ్రింక్ ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. మన ఆరోగ్య సంరక్షణ కోసం ఇది ఒక వంటింటి చిట్కా. ఇక మన బాడీలో వేస్ట్ అంతా కూడా బయటకు వెళ్ళడానికి కూడా ఈ ఎనర్జీ డ్రింక్ అనేది చాలా బాగా సహాయపడుతుంది. సో ఫ్రెండ్స్, మన ఇంట్లోనే చాలా ఈజీగా ఈ ఎనర్జీ డ్రింక్ ని ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. దానికంటే ముందు ఫ్రెండ్స్, మీకు మాదొక చిన్న రిక్వెస్ట్. మీరు కనుక ఇప్పటి వరకు కూడా ఈ వీడియోని లైక్ చేయకపోతే ఇప్పుడే లైక్ చేయండి. మీరు ఇచ్చే ఒక్క లైక్ మాకు చాలా మోటివేషనల్ గా ఉంటుంది. సో ఖచ్చితంగా లైక్ చేయండి. ఈ చిట్కా కోసం ముందుగా మనం తీసుకోవాల్సిన పదార్థం ఏంటంటే మిరియాలు. ప్రకృతికి మనకి మధ్య ఎంతో అనుబంధం ఉంది. పంచభూతాల నిర్మాణమే ఈ మానవ శరీరం. మన ఆరోగ్యం మన చేతుల్లోనే ఉంది. కాబట్టి కాలానికి అనుగుణంగా దొరికే సిట్రస్ ఫ్రూట్స్, వెజిటేబుల్స్ ని తప్పనిసరిగా తినాలి. మన శరీరాన్ని నిర్మించిన ప్రకృతి దానికి కావలసినవి కూడా కాలానికి తగ్గట్టు ఇస్తూనే ఉంది. వాటిని మనం నిర్లక్ష్యం చేయకుండా తినాలి. మన వంటింట్లో ఉండే పోపుల పెట్టెలో నిత్యం మనకు అందుబాటులో ఉండే ఔషధం నల్ల మిరియాలు. అన్ని సుగంధ ద్రవ్యాల్లో కల్లా గొప్ప రాణి ఈ నల్ల మిరియాలు. క్వీన్ ఆఫ్ స్పైసెస్ అనే పేరుతో పిలుస్తారు. మన దేశంలో ఒకప్పుడు నల్ల మిరియాలను ఎక్కువగా పండించేవారు. సాంబార్లోకి, ఇతర కొన్ని ఫుడ్స్ లోకి పెప్పర్ పొడిని వాడితే చాలా మంచిది. బ్లాక్ పెప్పర్ గా పిలుచుకునే నల్ల మిరియాలు మన బాడీలో పేరుకుపోయిన ఎన్నో క్యాలరీలను కరిగించేస్తాయి. వీటిలో ఏసీకే విటమిన్లు, మినరల్స్ ఎక్కువగా ఉంటాయి. ఆరోగ్యకరమైన ఫ్యాటీ యాసిడ్ శరీరానికి బూస్టర్ లాగా పనిచేస్తాయి. ఇవి తినడానికి కొంచెం ఘాటుగానే ఉంటాయి. తినగలిగిన వారు రోజు 2 మిరియాలు నోట్లో వేసుకుంటే చాలా మంచిది. ఈ మిరియాలు రోగ నిరోధక వ్యవస్థను మెరుగుపరుస్తాయి. అంతేకాదు మన ముఖం మీద వచ్చే మొటిమలు తగ్గించేందుకు యాంటీబయోటిక్ గా ఉపయోగపడుతుంది. ఎసిడిటీ సమస్యకు, బాడీ ఓవర్ హీట్ చేసినప్పుడు ఈ మిరియాలు చక్కని ఔషధంలాగా పనిచేస్తాయి. ఈ చిట్కా కోసం తర్వాత మనం తీసుకోవాల్సిన పదార్థం ఏంటంటే లవంగాలు. వీటిని ఎక్కువగా వంటల్లో వాడుతూ ఉంటాం. ప్రతి ఇంట్లో ఇవి తప్పనిసరిగా ఉంటాయి. బిర్యానీలోకి, నాన్ వెజ్ ఐటమ్స్లో ఈ లవంగాలను ఎక్కువగా వాడుతూ ఉంటాము. వీటిని యూజ్ చేయడం వల్ల బిర్యానీకి మంచి టేస్ట్ కూడా వస్తుంది. అయితే కొంతమంది దీన్ని నార్మల్గా కూడా తింటూ ఉంటారు. నోటి నుంచి మంచి స్మెల్ రావడం కోసం ఒక లవంగాన్ని బొగ్గను పెట్టుకుంటూ ఉంటారు కొంతమంది. లవంగాన్ని కూరలతో పాటు కాస్మెటిక్స్, ఫార్మాసిటికల్స్ ఉత్పత్తుల్లో కూడా ఎక్కువగా యూజ్ చేస్తూ ఉంటారు. లవంగాలను రెగ్యులర్గా తింటూ ఉంటే పళ్ళు, చిగుళ్ళు దెబ్బతినవు, చాలా గట్టి పడతాయి. కొందరికి దూర ప్రయాణాలు పడవు కదా. ప్రయాణాల టైంలో మధ్యలో వామిటింగ్స్ చేసుకుంటూ ఉంటారు. అలాంటి వారి సమస్యకు ఈ లవంగాలతో చెక్ పెట్టొచ్చు. ప్రయాణానికి ముందు ఒక 2 లవంగాలు నోట్లో వేసుకుంటే సరి. తిన్న ఆహారం జీర్ణమయ్యి వికారం లాంటివి పోతాయి. సో దీంతో ప్రయాణాల్లో ఎలాంటి ఇబ్బందులు కూడా ఉండవు. వర్షంలో తడిసినా, స్వీట్లు తిన్నా, చల్లటివి ఏమన్నా తాగినా సరే చాలా మందికి వెంటనే జలుబు, దగ్గు వచ్చేసి తల పట్టేస్తుంది. అయితే ఇలాంటి సమయంలో రోజులో ఒక 5 లవంగాలను తింటే త్వరగా ఉపశమనం కలుగుతుంది. ఎందుకంటే శరీరంలో విష పదార్థాలని అవి బయటకు పంపించేస్తాయి. ఇది బీపీని, షుగర్ లెవెల్స్ ని కంట్రోల్ చేస్తాయి. లివర్, స్కిన్ సమస్యలు రాకుండా చూసుకుంటాయి లవంగాలు. లవంగాల్లో యోజనల్ ఆయిల్ ఉంటుంది. దీని కారణంగా నొప్పి, వాపు, మంటల్ని బాగా
బాగా తగ్గించేస్తుంది. అల్సర్ సమస్యలకు కూడా లవంగాలతో ఉపశమనం కలుగుతుంది. ఇక ఈ చిట్కా కోసం తర్వాత మనం తీసుకోవాల్సిన పదార్థం ఏంటంటే అజ్వైన్ అంటే వాము. భారతీయులకు వాము గురించి పెద్దగా పరిచయం అక్కర్లేదు. ఆయుర్వేదంలో అలాగే వంటల్లో కూడా ఎప్పటి నుంచో కూడా ఈ వామును మనం వాడుతూ వస్తున్నాం. ఈ వాము సర్వరోగ నివారణ కూడా. రాజస్థాన్లో వాముని ఎక్కువగా పండిస్తారు. ఇందులో ఎన్నో ఔషధ గుణాలు ఉన్నాయి. జీర్ణ సమస్యలకు విరుగుడుగా కొద్దిగా వాముని వేడి నీళ్ళలో కలిపి తీసుకోవాలి. జీలకర్రలా కనిపిస్తుంది కానీ దానికంటే చూడడానికి కొంచెం చిన్నవిగా ఉంటాయి. మన వంటింట్లోనే ఉండే ఒక అద్భుతమైన ఔషధం ఈ వాము. బరువు తగ్గాలనుకునే వారికి ఇది ఒక గొప్ప ఆయుర్వేదిక్ మెడిసిన్ కూడా. కీళ్ళ నొప్పులు, మోకాళ్ళ నొప్పులు లాంటి ఎన్నో నొప్పుల్ని కూడా ఈ వాము నీరు తగ్గిస్తుంది. ఈ చిట్కా కోసం తర్వాత మనం తీసుకోవాల్సిన పదార్థం ఏంటంటే గిలాయ్, అదేనండి తిప్పతీగ. మన చుట్టూ ఉండే మొక్కల గురించి మనకి చాలా విషయాలు తెలియవు. అలాంటి మొక్కల్లో తిప్పతీగ ఒకటి. ఇది మన ఇంటి చుట్టూ పెరుగుతూనే ఉంటుంది కానీ మనం అంతగా పట్టించుకోం. తిప్పతీగను ఎక్కువగా ఆయుర్వేద ఔషధాల తయారీల కోసం వాడుతూ ఉంటారు. దీన్ని ఇంగ్లీష్ లో గిలాయ్ అని, సంస్కృతంలో అమృత అని పిలుస్తారు. జ్వరాలు, ఇన్ఫెక్షన్ల నుంచి మనల్ని కాపాడుతుంది గిలాయ్. ఇది అజీర్తిని తగ్గించి జీర్ణ వ్యవస్థ పనితీరును మెరుగుపరుస్తుంది. దీన్ని ఎక్కువగా రసం, కషాయం, పొడి రూపంలో వాడుతూ ఉంటారు. తిప్పతీగలో ఉండే యాంటీ ఆక్సిడెంట్స్ మన బాడీలోని విష వ్యర్థాలను తొలగించి బ్లడ్ని ప్యూరిఫై చేస్తుంది. డెంగ్యూ, మలేరియా వంటి జ్వరం కారణంగా ప్లేట్లెట్స్ తగ్గినప్పుడు గిలాయ్ వాడితే మంచి ప్రయోజనం ఉంటుంది. తిప్పతీగలో హైపోగ్లైసెమిక్ అనే పదార్థం ఉండడం కారణంగా రక్తంలో ఉండే చక్కెర స్థాయిలను తగ్గిస్తుంది. ఇప్పుడు ఎనర్జీ డ్రింక్ ని ఏ విధంగా తయారు చేసుకోవాలో చూద్దాం. ఇప్పుడు ఒక బౌల్ తీసుకుని అందులో ఒక గ్లాస్ నీళ్లను వేసుకోండి. అందులో 6 లేదా 7 మిరియాలను వేయండి. తర్వాత 3 లేదా 4 లవంగాలను వేయాలి. తర్వాత అర స్పూన్ వామును కూడా అదే నీటిలో వేసుకోవాలి. ఇక తర్వాత మనం తిప్పతీగ తీసి పెట్టుకున్నాం కదా, సో తిప్పతీగని 4 లేదా 6 అంగుళాలు కాండం తీసుకుని దానిపై తొక్క తీసి ఒక 4 లేదా 5 ముక్కలాగా కట్ చేసుకుని ఇందులో యాడ్ చేసుకోవాలి. ఒకవేళ మీ దగ్గర తిప్పతీగ కనుక లేకపోతే, అంటే ఉంటే ఖచ్చితంగా దీన్ని యాడ్ చేసుకోండి. ఒకవేళ లేకపోతే 5 లేదా 6 తులసి ఆకులైనా వేసుకోవచ్చు. సో ఇప్పుడు ఈ ఇంగ్రీడియంట్స్ అన్ని కూడా బాగా కలిసిలా మిక్స్ చేసుకుని స్టవ్ ఆన్ చేసి ఈ బౌల్ని స్టవ్ మీద పెట్టుకోండి. హై ఫ్లేమ్ పెట్టద్దు, నెమ్మదిగా మరిగితేనే మనకి అందులో ఉన్న పోషకాలన్నీ కూడా వాటర్లోకి బాగా వస్తాయి. సో లో ఫ్లేమ్ మీద పెట్టుకుని మరిగించుకోండి. తర్వాత నెమ్మదిగా నీరు రంగు మారుతుంది. ఫ్రెండ్స్, ఈ రెమెడీ 100% ఎంతో అద్భుతంగా పనిచేస్తుంది. తర్వాత ఈ డ్రింక్ లో కొంచెం అంటే ఒక స్పూన్ బెల్లాన్ని యాడ్ చేసుకోండి. అంటే స్వీట్నెస్ కోసం కొద్దిగా బెల్లాన్ని యాడ్ చేసుకోండి. మాక్సిమం బెల్లాన్ని మాత్రమే యాడ్ చేయండి, షుగర్ యాడ్ చేయొద్దు. పంచదార వేడి చేస్తుంది, బెల్లం చలవ చేస్తుంది. బెల్లం అనేది హిమోగ్లోబిన్ లెవెల్స్ ని కూడా తొందరగా పెంచుతుంది. అసలే చలికాలం, ఈ టైంలో బెల్లం వాడితే మంచిది కూడా. ఎనీమియా రోగులకు ఇదొక మంచి ఔషధం. తర్వాత చిన్న అల్లం ముక్కను నూరుకుని ఆ మరిగి నీటిలో వేసుకోవాలి. చలికాలంలో వచ్చే జలుబు, దగ్గుకు మంచి రామబాణం లాగా పనిచేస్తుంది అల్లం. ఒకవేళ అల్లం లేకపోతే సొంటి పొడి 1/2 టీ స్పూన్ వేసుకోవచ్చు. సో ఇలా అన్ని ఇంగ్రీడియంట్స్ కూడా యాడ్ చేసుకున్న తర్వాత ఒకసారి అంతా కలిసిలా బాగా మిక్స్ చేసుకుని మరిగించుకోండి. సో చూస్తున్నారు కదా, ఇలా బాగా మరిగిన తర్వాత ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుని మిశ్రమాన్ని ఫిల్టర్ చేసుకోండి. అంతే అండి, మన ఎనర్జీ డ్రింక్ అనేది రెడీ అయిపోయింది. మన లంగ్స్ లో పేరుకుపోయిన కఫాన్ని ఈ పదార్థాలన్నీ కూడా తొలగించేస్తాయి. ఇందులో ఒక స్పూన్ బెల్లం యాడ్ చేసుకోవచ్చు. చిన్నపిల్లలకైతే 2 స్పూన్ల బెల్లాన్ని కూడా యాడ్ చేసి ఇవ్వచ్చు. షుగర్ యాడ్ చేయొద్దు. ఒకవేళ బాగా పెద్దవాళ్ళు అయితే మాత్రం అర స్పూన్ బెల్లాన్ని మాత్రం యాడ్ చేసుకోండి, సరిపోతుంది. ఈ ఆరోగ్యకరమైన డ్రింక్ ని ఉదయాన్నే తాగొచ్చు, అలానే రాత్రి నిద్రపోయే ముందు కూడా తాగొచ్చు. గోరువెచ్చగా ఉన్నప్పుడు తాగి పడుకుంటే తెల్లవారేసరికి జలుబు, దగ్గు, కఫము అంతా కూడా మాయమైపోతుంది. మార్నింగ్ కల్లా మన బాడీ అనేది బాగా రీఫ్రెష్ అయిపోతుంది. తలనొప్పి, ఒళ్ళు నొప్పులు లాంటివి కూడా మటమయమైపోతాయి. సో ఫ్రెండ్స్, ఈ రెమెడీ తయారు చేసుకోవడానికి మనం వాడిన ప్రతి ఇంగ్రీడియంట్ కూడా మన ఇంట్లోనే దొరికేవే. సో ఖచ్చితంగా మీరు ప్రిపేర్ చేయండి, మీరు తాగండి, మీ పిల్లలకు కూడా ఇవ్వండి. ఇది చలికాలంలో మన శరీరానికి మేలు చేసే గొప్ప అమృతం అని చెప్పడంలో సందేహం లేదు. సో ఫ్రెండ్స్, ఇంకెందుకు ఆలస్యం, వెంటనే తయారు చేసుకోండి, మీ ఆరోగ్యాన్ని కాపాడుకోండి. సో ఫ్రెండ్స్, ఇది వాళ్ళ వీడియో. ఈ వీడియో ఇన్ఫర్మేటివ్ కాబట్టి మీకు తెలిసిన వారితో కూడా ఈ వీడియోని షేర్ చేయండి. అలాగే ఫ్రెండ్స్, మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఛానల్ని సబ్స్క్రైబ్ చేయడంతో పాటుగా పక్కనే ఉన్న గంట సింబల్లో ఆల్ అప్డేట్స్ మీద క్లిక్ చేయండి. థ్యాంక్ యూ.